오늘 렘넌트 한 명의 기도입니다. さて今日はレムナント一人の祈りということでお話をしていきます。 쉽게 말하면 다윗의 기도죠. つまりダビデの祈りということです。 여러분이 기도 가운데 제일 중요한 부분이 뭐라고 생각합니까? 皆さんは祈りの中で一番重要なことはそれはどういう部分だとお思いでしょうか。 물론 사람 따라 다를 수 있는데 제가 보기로는 제일 중요한 시간표가 이겁니다. もちろん人それぞれだと思うんですが、一番重要な時刻表というのはこの時だと思います。 별로 의미 없이 그냥 가치 없이 있는 시간입니다. 목동입니다. 実際にあんまり意味のない価値を感じられないようなそういう羊飼いの時期です。 그러니까 목장에 있는 거죠. そして牧場に今いるっていうことです。 그리고 이렇게 혼자 있습니다. しかも一人でいたっていうことです。 제일로 중요한 시간입니다. すごく重要な時期であるっていうふうに思います。 우리는 큰 일을 할 때 중요하다고 생각하는데 큰 일을 할 때는 우리가 크게 기도하게 돼요. 그런데 이럴 때 놓치기 쉽습니다. 私たちは大きなことが一番重要だと思うんですが、もちろん大きなことは大きな祈りもするんですが、こういう時が逃しやすい時です。 실제 여러분이 성공, 실패 그 바탕이 눈에 안 보이는 것은 여기서 형성이 되는 거죠. 成功と失敗、目に見えないそのベースの中に敷かれているというのは全てこの部分にあると思います。 또 이제 어떤 사람이 렘넌트라는 단어를 쓴다고 시비를 걸었는데 렘넌트란 남는 자란 남은 자 이거는 성경에 한 100번 넘어 나옵니다. ある方がレムナントっていうその単語一つでいろいろとクレームをかけていたんですけれども、そのレムナントっていうのは聖書の中には100箇所以上残るものとして記録されています。 그냥 전 세계 같이 가려고 영어로 썼을 뿐입니다. そしてそのレムナントっていう英語の単語を選んだのは世界中みんなで一緒に行こうっていう意味でそれを選んだだけです。 그렇게 이제 또 오해하기를 둘러씌우기를 렘넌트만 남고 이런 식으로 얘기를 합니다. そこでいろいろと誤解されている言葉も聞こえるんですが、レムナントだけは残って、じゃあ私たちはどうするんですかっていう言葉もありました。 그 단어 자체가 그런 단어입니다. ただ単語っていうその意味自体がそういう意味です。 분명히 얘기해주고 있습니다. 明確に申し上げることができます。 모든 우리 후대들, 모든 성도님들은 어디에서든지 스스로 살아남아야 됩니다. すべてのレムナントやすべての信徒はどこにいても自ら生き残るものでなければいけません。 그 뜻입니다. 残るものという意味であります。 제일 중요한 시간입니다. 一番重要な時期であると思います。 이때에 우리는 일을 하거나 큰 일이 있을 때 중요하다고 생각하는데 물론 그렇습니다만은 이때가 더 중요합니다. いろんな仕事をしたときに大事なことがあれば重要だと思うんですが、この瞬間が一番大事な時期であるということです。 전에 내가 얘기했듯이 우리 딸이 졸업할 때 졸업 조건이 어디 가서 일을 좀 해야 돼요. 인턴을 해야 돼요. 私の娘がアメリカで勉強するときに卒業するその理由、条件というのはどっかの会社に行ってインターンシップをしなければなりませんでした。 그리고 또 이게 삼성 쪽에 이런 기획하는데 거리를 인턴을 하러 가게 된 거예요. そしてインターン生としてサムソンの会社の方の企画室の方に行ってすることになったのです。 나는 또 가만 놔두면 될 텐데 걱정이 돼가지고 세상이 지금 처음 나가잖아요. そこで放っておけばよかったんですが、その時私も心配で、また初めての社会生活ですから。 그런데 그때 이정근 장로님한테 전화를 해가지고 우리 딸 가는 데가 어떤 데인지 좀 알아봐라 이렇게 부탁을 했어요. で、その当時イ・ジョンゴン長老にお願いしまして、娘が行く会社がどういう会社であるかということを調べてほしいというふうにお願いしました。 그리고 이정근 장로님도 제가 부탁을 하니까 이제 전화를 한 거죠 이렇게. そしてイ・ジョンゴン長老は私のお願いですから、もちろん丁寧にすごく調べたと思います。 그리고 그 회사에서 막 놀래가지고 막 신문사에서 전화가 오고 이러니까 이거 뭐야 이래가지고 오히려 손해가 났었다 그냥. そしたら会社側の方はもちろんそのイ長の方が新聞社におられたわけですから、そういう電話がかかってきたことで逆にそういう心配が迷惑になったということです。 오히려 우리 딸이 더 부담을 느끼게 되는 거죠. 그죠? 逆に娘にそういう変なプレッシャーを与えてしまいました。 근데 계속 인턴을 하는데 일을 안 시키더라. そしてインターン生でいた時にあんまり仕事をやらされなかったということです。 전혀 시키지도 않고요. 커피 끓여오라고. まともな仕事ではなく、いつもコーヒーを入れてほしいだとか。 그리고 얘가 이제 가기 싫다는 거지. そうすると娘もだんだんとこの仕事は嫌になりました。 그래서 내가 아니다. でも私は少し待ちなさい。 그게 중요한 거다. その部分が重要です。 이거 커피를 좀 부탁한다 하는 거는 꼭 커피가 아니다. あなたにコーヒーを入れてほしいというのはそのコーヒーだけを意味しているわけではない。 지금 네가 누군가
보려고 다루는 거다. 誰かが今会社であなたはどういう人であるかを今扱っている、そういう状況である。 여러분, 불신자는 여러분을 안 보는 것처럼 보여도 봅니다. 未信者は皆さんの姿を見ていないかのように見えるかもしれませんが、全てを見てい 여러분을 ます。 핍박하는 것처럼 하지만은 봅니다. 迫害しているように見えますが、実は皆さんの姿を見ているのです。 특히 우리 렘넌트는 절대 착각을 하면 안 됩니다. 特にレムナントの皆さんは絶対に錯覚してはいけません。 여러분이 불신자들하고 잘 이렇게 맞추는 것도 좋습니다만은 그들은 어려울 때는 정말 믿음 인사를 찾습니다. 皆さんが未信者によって気を合わせることも重要なんですが、一番肝心な重要な時に、苦しい時には信仰のある人を求めます。 아, 저 사람은 교인인데도 우리하고 잘 통하고 이렇다. 그렇게 말하지만 뒤에서는 욕합니다. 実際にあの人はクリスチャンと言っても私たちと気があったけれども、実際ああいう状態は信仰がないというふうに、そう裏ではそう思ってるかもしれません。 그게 아니나 다를까 시간 지나니까요. 이제 진짜를 딱 시키는 거죠. そして誠にやっぱり時間が過ぎた後、会社の方でも本当の仕事をやらせてくれたわけです。 우리는 요 시간표가 굉장히 중요합니다. 私たちが残るものとして一人でいるこの時期が一番重要な時期です。 그래서 여러분이 문제를 딱 만났을 때 이걸 하고 있는 사람은 다릅니다. そこで問題にあった時にこの内容をしている人は全く異なる姿です。 여러분이 직장에 가서도 일할 때 이 축복을 누리는 사람은 다릅니다. 会社の方に行きまして一人でこのような祝福を味わっている人は他の人とは異なる祝福を味わっていることになります。 예, 여러분 돈을 용돈이 많이 필요한 사람 있습니까? 実際にお小遣い、お金がたくさん必要ですという方いらっしゃるでしょう。 특히 이게 학생들이 이렇게 많은 용돈이 필요하단 말이에요. 例えば学生というのは特に多くのお小遣いが必要な時があると思います。 근데 여러분 진짜 엘리트들은 못 봐서 그런데요. 엘리트들은 시간이 없습니다. 돈 쓸 시간이 없습니다. 実際的に本当のエリートというのはお金を使える時間がないそうです。 그러니까 여러분 학생이 용돈이 많이 필요하다는 거는 많이 돌아다니면서 논다는 말입니다. 그게. 学生がお金がたくさん必要だっていうことはいろんなところをよく遊んでいるっていう状態です。 예, 친구가 많은 거는 좋은 겁니다. 友人がたくさんいるということはすごくいいことです。 예, 그러나 여러분 진짜 엘리트들은 친구 많을 수가 없습니다. しかし本当のエリートはたくさんの友人と付き合えるっていうそういう時間がありません。 자기가 뭐 해야 되는데 여러분 친구 옳은 친구 하나만 있어도 되는데 많다고 해서 꼭 좋은 건 아니에요. 自分のことを熱心にやるのにも精一杯でありますから、たくさんの友人がいるからといってそれがいいわけではありません。 다윗은 목동으로 혼자 있는 동안에 시편을 73개를 만들어냈어요. ダビデは羊飼いをしている時に詩編73編を記録しました。 얼마나 다윗이 여기서 하나님께 기도했는가 하니까요. 시편 73개만 만들 뿐만 아니라 많은 찬양들을 했어요. 詩編を73編記録させただけではなく、たくさんの賛美も書いたのです。 예, 쉽게 말하면 많은 글들을 썼습니다만은 찬양 곡들을 많이 만들었어요. たくさんの文章を綴り、そしてたくさんの賛美の曲を作ったっていうことです。 그리고 다윗은 목동으로 있는 동안에 하나님이 주시는 최고의 기능을 닦았어요. そして羊飼いている時、ダビデは最高の機能を磨いていました。 여기서 기도하면서 많은 기능들을 닦았어요. 祈りながらたくさんの機能を磨いていたのです。 쉽게 말하면 다윗은 혼자 목동으로 있을 때 실력과 영역을 동시에 키운 겁니다. いわば一人でいる時に、羊飼いをしている時に実力と霊力二つを両立させたっていうことです。 예, 우리에게 가장 중요한 것 중에 하나가요. 별 볼 일 없는 날 같은 날이에요. 私たちに一番重要なのは、どうでもいいような平凡だと思えるその瞬間が重要です。 어떤 면에서는 여러분이 나는 지금 뭐가 좀 잘 안 된다 하고 하는 시간 있죠. 이 시간이 굉장히 중요한 시간. ある意味今私は何事もうまくいかないっていうふうに思っているその瞬間がとても肝心な時です。 어떨 때는 보면은 나는 지금 뭐 별로 뭐 의미가 없이 사는 것같은 이런 시간표 있잖아요. 이럴 때가 굉장히 중요한 시간이에요. そして何の意味も、そして生きがいも感じられないっていうふうに思う瞬間が一番重要な時期です。 예, 다윗은 사실은 이 목동이라고 하는 것은 뭐 누구나 하는 겁니다. 実際当時の羊飼いっていうのは誰もがやっていたことであります。 이스라엘에 특별한 그게 없는 사람들이가 심부름하는데 그냥 애들가 양치키하고 심부름시키잖아요. イスラエルで特別に何もしていない人に羊の番をしなさいっていうふうにそうやって使い出されていたことであります。 그 다윗은 거기에 있으면서 이런 어마어마한 것들이 나온 し 거예요. かしそんな平凡な仕事に対しダビデはこんなにも立派な働きを設けたのです。 이게 기도입니다. これが祈りです。 여러분이 렘넌트들은 반드시 기도 힘을 얻어야 됩니다. レムナントは必ずこの祈りの力を受けていかなくてはなりません。 이러면은 반드시 몇 가지 응답이 오게 됩니다. そうしますと必ずいくつかの答えが来るようになります。 몇 가지 응답부터 오게 되는데 어떤 응답이 오는 거 하니까 반드시
나의 달란트가 보입니다. いくつかの答え、その1として自分のタラントっていうのが発見できます。 자, 여기서 기도하는 동안에 많은 달란트가 보이다가 비전이 보이죠. この中で祈る中、タラントが見え始め、そのタラントの中からビジョンが見えます。 우리는 아무 걱정할 거 없습니다. 사실 이거 제대로 하고 있으면 틀림없이 미래 방향이 보입니다. 何も心配する必要ありません。これを続けてやっていきますと、未来の方向が定まっていきます。 야, 앞으로 너는 이렇게 해서 이스라엘의 왕이 될 것이다. 확실하게 보여줬어. あなたはこうなる、イスラエルの王になるということを確実に見えるようになったので 예, す。 그리고 반드시 기도 속에 있는데요. 이 사명이 전달됩니다. そして祈りの中で必ず使命が伝達されていきます。 뭐가 전달됩니까? 何が伝達されたんでしょうか。 특히 이 사무엘로부터 언약의 사건과 여기에 대한 것이 전달이 됩니다. サムエルの預言者を通して契約の箱の事件およびその他のことが伝達されたのです。 자, 이 언약을 붙잡고부터 여러분 아시다시피 사무엘상 오늘 읽은 16절 13절 여호와의 신이 크게 감동되니라. この瞬間、第一サムエル16章13節、今日読んだように、主の霊が激しく下されたっていうことです。 얼마만큼 감동되는가 하니까 찬양할 때 악신이 떠나느니라. どれだけ感動を受けたんでしょうか。16章23節に、災いの霊が離れたと記録されています。 우리 모든 찬양대원이 찬양할 때 이 수도권과 여러분 지역에 있는 모든 악신들이 도망가는 역사 있길 바랍니다. 賛美をはじめ、聖会隊のすべての皆さんが賛美をするとき、首都圏すべての災いの霊が離れるように願います。 자, 여러분이 이 기도를 편안하게 제대로 딱 이렇게 하면요. 요때 생각 잘하면 반드시 이게 나와요. 一人でいるとき、この祈りの内容を忠実にやっていくならば、必ずこのような答えが見えてきます。 그러니까 쉽게 말하면 응답부터 먼저 와버린 거죠. っていうのは、答えが先に来るっていう 자, ことです。 달란트 보이지요. 미래 보이지요. 방향 보이지. 다 보이는 거예요. タラントと未来、そしてビジョンが見えてきますから、方向も見えてくる。 아, 목사님 얼마만큼 하면 됩니까? 그냥 편안하게 기도하고 있으면 이렇게 응답이 이렇게 와요. 祈りはどれぐらいですかって言われたら、この内容を楽に継続していけば見えてくるっていうことです。 그래서 우리 렘넌트 같은 경우 정말로 하나님의 사람들은 사실은 아무도 도와주는 사람 없어도 이 응답 와요. そこでレムナントの皆さんは実際誰からも助けを受けなくてもこの答えを十分に得られるっていうことです。 자, 이 시간표가 없으면 남는 남은 자의 시간표 이게 없으면 친구가 있어야 돼요. 実際に一人のこの時刻表、つまり残りのものとして残る時間、残りのこの時間がなければ友人が必要です。 그러면 친구가 없는 지역에서는 어떡합니까? じゃあ友人もいない地域にいるレムナントはどうでしょうか。 그러면 요 힘이 없으면 친구가 필요한데 어떤 친구 만나냐에 따라서 내가 달라지는 거예요. 一人でいるときこの祈りができない。じゃあ友達が必要だが、その友達がどんな友達かによって変わっていきます。 이게 눈에 표시 안 나게 이 부분이 이렇게 들어가기 때문에요. 가장 중요한 이 부분을 놓치게 되지. 目には見えないいろんな部分が刻印されていきますから、重要な一番の答えというのは逃してしまいます。 여러분이 이 응답을 조금만 더 누리고 있으면 응답 다음에 응답을 이루는 시간표가 옵니다. この祈りを味わっていけば、答えの次に実際的にこれを味わっていける時刻表というのが来ます。 아무 걱정 안 해도 시간표가 분명히 와요. 何も心配する必要はありません。なぜなら時刻表というのは来るようになってい 이 ますから。 시간표 오는 것도 중요합니다. でも時刻表がどう来るかってそれが重要です。 마치 응답으로도 오는데요. 문제 비슷하게 올 수도 있어요. なぜなら時刻表というのは答えとしての形もあるんですが、問題のようにも来る場合が多いからです。 아니 렘넌트가 갈 때 그렇고 여러분이 사업할 때도 그렇고 문제 비슷하게 오는 것처럼 보인다니까. レムナントもそうですし、また事業家の皆さんもそうですが、問題のように立ち込まってくるからわからないと 그래서 思います。 이 힘이 없으면 이 힘이 어려운 것도 아닌데 이걸 안 하고 있으면 못 보게 되죠. でも難しくもない、この一人で祈りの奥義がなければ時刻表を見極めることができません。 자, 여러분은 여기 앉아 계시니까 다행입니다만은 오늘 일부 예배 드리고 가신 분도 있죠. 例えば皆さんは今こちらに座っていらっしゃいますが、今日一部礼拝を終わって家に帰られた方もいらっしゃいます。 좋게 말하면 바빠서 가셨죠. よく言えば忙しくて帰られた方、 나쁘게 말하면 도망가셨죠. 悪く言えば逃げたっていうふうに思いますけれども、 바쁘니까. 忙しいので、 아이고 메시지 다 도망가요. メッセージはとにかく忙しい 근데 ので、 그것도 갈만하다니까요. でもちろん行くっていうことは悪くありません。 그 도망가가지고 서울 시내 커피숍으로 어디 돌아다니면
좋아요. 逃げましてソウル市内にいろいろなカフェだとか行って、それもそれでよしとします。 강남으로 이런 데 다니면 좋다니까요. またカンナムの方にも行きまして、いろいろとそれもいいとしまし 그럼 た。 막 친구 만나 얘기하죠. お友達に会っていろんなおしゃべりもしたり、 그 다음 막 사람 구경도 할 만해요. 이렇게 막 보죠. いろんな人との、人もそうやって窓際で見たり、 막 옷도 뭐 쳐다보죠. また洋服もショッピングしたりとか、 맛있는 거 뭐 사 먹죠. また美味しい料理も食べると思いま 그 す。 시내로 막 돌아다니죠. で、市内の方に歩き回ると思います。 바빠요. で、忙しいです。 그리고 집에 간단 말이에요. で、家に帰るでしょう。 피곤해요. 疲れています。 그러니까 이제 뭐 해야 됩니까? 또 뭐가 문자 많이 하긴 해요. またいろいろと携帯のメールも見たりします。 그래서 또 게임도 한 판 해야 또 돼요. あとゲームも一層やらなくてはなります。 컴퓨터는 반드시 해야 돼요. でまたパソコンは必ずつけます。 그러니까 시간이 금방 지나갔어요. で、時間があっという間に過ぎました。 자야지요. 寝なくてはなりません。 그 다음날 바빠요. 피곤해요. 翌日も起きるのは大変疲れています。 미녀는 잠이 많잖아요. また美女は非常に眠る睡眠時 그럼 間が 막 多 또 い 일어납니다. また朝急いで起き 막 ます。 달립니다. 走ります。 하루 이틀 하면 그걸 몇 달 했다. そんな生活を1日2日何ヶ月も続けたとします。 그거를 몇 년 했다. しかもそれを何年も繰り返したとします。 그거를 평생 했다. それを一生続けたとします。 그래놓고 뭐랍니까? 왜 하나님 응답 안 하는지 이라니. そうやっといて神は答えてくださらないっていうふうに言います。 나를 완전히 방치시키 놔놓고는 왜 하나님이 응답 안 하지? 응답 왔는데 뭐를 보니? 自分の状態を完全に放置したままなのに答えが来ているにもかかわらずわからないっていうことです。 다윗이 우리하고 같은 사람인데요. 약간 이 시간표를 가졌는데 이런 응답이 왔어요. ダビデは私たちと同じ人間ですが、若干一人でこの祈りの奥義を持った時答えられたっていうことです。 여러분이 하루 24시 중에서 5분만 내 뇌를 멈춰버리도요. 어마어마한 능력 생겨요. 24時の中1日たった5分だけ自分の脳をストップさせること、大きな答えを得られるようになります。 여러분 머리는 계속 고민으로 생각으로 타격을이고 있는데 5분만 아무 생각 없이 하나님을 향한다면 엄청난 휴식이 일어나요. この脳の中に様々なもういらない考えがたくさんあるんですが、それを全て止めて神を見上げるならすごい働きを答えを受けます。 여러분이 5분 10분만 하나님을 향해서 편안한 시간을 누린다면 어마어마한 능력이 생겨요. 5分10分を神に対して平安は時間を持つなら偉大なる力、答えを得られます。 특히요 나이 들수록 더 그래요. 特に年を取っていけば取るほどです。 여러분들이 이런 에너지를 받게 되면요 나이 들수록 필요한 많은 응답들을 누리게 このようなエネルギーをたくさん得ることによって年を取れば必要な要素をたくさん得るようになります。 아니 그거 하고 있었는데 이 응답이 왔다니까요. じゃあそれをやった時に一番の答えが来たっていうことです。 약간씩 내가 하나님을 향해 기도하고 편안함을 누리고 이래 했는데 이렇게 달란트도 보이고 미래도 보이는데 엄청난 응답이 와버렸어요. 넌 앞으로 왕이 될 것이다. 若干の祈り、その中で大いなる答えを受け、そして自分はこれから王になるっていうことを見つけていきます。 반드시 시간표 옵니다. 必ず時刻表は来ます。 조금 문제처럼 옵니다. その姿は問題のように見えたりします。 골리앗이 쳐들어가잖아요. それはゴリアテのようにです。 자, 왕 될 것이라고 이 언약을 붙잡고 기도하고 있는 큰 은혜 받고 있는데 이런 일이 벌어졌어요. あなたは王になると言われ契約を握って力いっぱい祈っているが、ゴリアテの問題が立ち向かってきたのです。 여러분 아시다시피 지금 골리앗은 이스라엘을 와서 지금 완전히 없애려고 지금 전쟁을 지금 시도한 겁니다. 皆様ご存知の通りに、ゴリアテはイスラエルのところに来ては完全なる戦争を打ち上げたのです。 1대1로 하자 이렇게 나왔어요. 1対1で戦おう。 자, 여러분 아시다시피 이때 다윗은 뭐 했느냐? じゃあこの瞬間ダビデは何をしていたんでしょうか。 사무엘상 17장 18절에 보니까 아버지의 심부름을 오게 됐습니다. 第一サムエル17章18節のところに父親の方から使い物に出されたのです。 그 많은 일꾼들이 좀 부탁하는데 특히 이런 회사 가시거나 일할 때 심부름을 잘해야 돼요. 多くの働く人の皆様に申し上げたいんですが、会社に行ったりどっかにいても頼まれたことをそれをしっかりやらなければなりません。 예, 어떤 데는 내 말이죠. 식당 가는데 절대 안 가는 데 있습니다. ある時は例えば食堂、レストランだとしたらそこに一回いてもう絶対それ一回限り行かないところもあります。왜 뭘 시키는데 왜 조금 귀찮게 하는 거 있잖아요. 이렇게 보면 안 시킵니다, 그 사람. あと例えば自分がお客さんとして何か頼んだ時にそこで働いている人が面倒くさがる時に二度とその人には頼みません。 예, 그런 사람 직장 다니면 안 돼요. そういう人はそこで従業員として働いてはい 예, けません。 많은 분들이 일을 하면서 직장인 신자든 분에 상관없어요. 이런 데서요. 여러분이 벌써 입에서 불평불만 나왔다는 것은요.
일을 못하고 있다는 증거예요. 仕事の現場で口からつぶやいている不平不満があるっていうことは、すでに自分が仕事ができない人だっていうことを認める行為です。 그것은 주위 사람이 나를 안 좋아한다는 증거예요. そしてそれは周辺の人々は私を嫌っているっていうふうに自分自身で認めていることです。 나를 안 좋아한다는 것은 내가 유익을 못 주고 있다는 증거예요. 自分が好かれていないっていうことは、人々に有益を与えていないということです。 틀림없습니다. 間違いなくそうです。 딱 우리 렘넌트는 정신 차리세요. 어디 앞으로 남의 일을 할 때, 야, 저 사람은 정말로 아깝다. 이렇게 돼야 돼요. 皆さんは他人から何かを頼まれたら、あの人は本当にこの仕事をするにはもったいないっていうふうに、そういう人になってい 야, ます。 너는 정말 이 일하기 아까운 사람이다. 이렇게 돼야 돼요. あなたはこの仕事をするなんてもったいない人ですっていうふうに思われなければならない。 그 사장이 말이지 월급 주면서 미안하다. 이래 해야 돼요. 社長から給料をもらって本当にこれしか渡せなくてもごめんなさいっていう感 그래서 じになら 사장이 なければ 월급 なりま 주면서 せん。 이것만 주기 미안해 하면서 이렇게 해야 돼요. 社長がこうやって給料を渡しながらこれくらいしか渡せなくて申し訳ないですっていう。 사장님만 주는 데만 손 떨리고 아깝다. 이렇게. で 그러면 も 잘 알아요. 社長がこうやって渡すのにもったいないなっていうふうに震えるくらいではいけません。 진짜입니다. 여러분 성공 실패 그렇게 우리는 더 어려운 시대 살아봤거든요. 그렇지 않아요. 成功と失敗は本当に私たちは難しい時代を生きてきたわけですから気をつけていきま 예, す。 거짓말하면 안 돼. 내가 진짜로 일에 대한 축복이 오면요, 나를 놓지 않으려고 사람들은 몸부림쳐요. 私たちは嘘をついてはありません。本当の仕事が来た時に自分で自分自身を逃さないようにとそうやって努力します。 오늘부터 기도하고 생각을 싹 바꿔야 돼. じゃあこれからは全くの自分を別人に祈りで変えてください。 내가 가는 곳에는 하나님의 축복이 나타나게 될 것이다. 私が行くすべてのところに神の祝福が現れるように。 다윗이 심부름을 갔어요. ダビデは父親から使い物に出されたの 아니, です。 전쟁하러 간 게 아니라니까요. 심부름을 가다가 골리앗이 하는 소리를 들었어요. 戦場に出たわけではなく、父親に頼まれたことをやるために行ったところ、ゴリアテに会ったわけです。 거기서 다윗은 결정합니다. そこでダビデはある大事なことを決定します。 골리앗 앞에 가겠다. ゴリアテの前に挑むと、 대단하죠. 렘넌트가 조그만 학생이요. 내가 골리앗 장군과 싸우겠다. 小さな少年学生であるダビデがゴリアテ将軍と戦うっていう決断を。 아니야. 시간표 옵니다. なぜならこのように時刻表は来ます。 다윗의 중요한 신앙 고백 나옵니다. ダビデの重要な信仰の告白が今度出てきます。 다윗의 신앙 고백이 몇 개 나오는데 첫 번째 보니까 형들에게 가서 얘기했습니다. ダビデの信仰告白、まず最初に兄たちに言って言います。 형님 내가 골리앗하고 싸우면 안 되겠습니까? 私がゴリアテの前にいて戦っていくのはいかがですか？ 당연히 형들이 난리 나서요. 교만하다고. 当然ながら兄たちは傲慢なものだ、生意気なものだっていうふうに言いました。 어디 겁도 없이 말이에요. あなたは何もそういうふうに危なっかしくないのかと。 그때 다윗이 한 첫 번째 고백입니다. でもその時ダビデは最初の告白をするんです。 사무엘상 17장 29절에 내가 이유가 있다고 고백했어요. 第一サムエル17章29節に、なぜ私は何をしたというのですか？理由があるんです。 어떻게 이유가 없겠습니까? なぜ私に理由がないのでしょうかっていうことです。 여러분 이유가 있어야 돼요. 皆さんも戦う理由がなければいけません。 왜 여기 앉아 계십니까? 이유가 있어야 돼요. こちらに座っている理由がなければいけません。 우리가 무엇 때문에 일을 하고 공부합니까? 이유가 있어야 돼요. 私たちが勉強して働く理由が明確でなければいけません。 그러니까 이 기도 조금만 오늘부터 시작하면 보입니다. 祈りを若干することによってこれらが見えてくるっていうことです。 다윗이 두 번째 신앙 고백을 합니다. ダビデの2つ目の信仰告白があります。 처음에는 천부장에 가서 얘기하니까 천부장이 왕에게로 데리고 왔단 말이에요. 最初千人大将に連れてたところ、今度は王のところに連れて行きます。 왕이 뭐라고 합니까? 王はこう言います。 네가 장군하고 싸울 수 있겠냐? あなたはこんなに小さいのに将軍と戦えますか？ 그때 다윗이 한 고백입니다. その時ダビデがした告白です。 17장 35절 36절입니다. 第一サムエル17章35、36節です。 여호와께서 나를 곰과 사자에게서 건져주셨습니다. 主が私を獅子と熊の中から守ってくれた。 여호와를 모욕하는 자의 손에서 나를 건지실 것을 믿습니다. 主をなぶるあの手から私を救い出してくださることを信じると告白します。 다윗의 고백이요. ダビデの告白です。 그래가지고는 군복 주는데 군복이 안 맞아요. 그냥 갑니다. そして軍服を渡されたが合いません。そして脱いでタダで行きます。 세 번째 고백이 나옵니다. 3番目の告白が出てきます。 골리앗이 딱 보니까 조그만 아이가 오니까요. 오더니 앞에 딱 선단 말이에요. 小さなこの少年のようなものがゴリアテの前に立ち向かってきました。 하도 기가 썩고 야 네가 내를 개로 하느냐 막대기를 왜 가져왔냐. そしてこうやってゴリアテ言いました。あなたはどうして私が犬だと思っているのか、なぜそんな杖を持ってきたのか。 그렇게 뭐라고 말했습니까? そしたらこう言いました。 오늘 네 살을 저 새들과
들짐승에게 주겠다. 今日あなたの屍をあの胴体を離して鳥やそして獣に渡すと言っています。 그때 한 다윗의 고백입니다. その時のダビデの告白です。 너는 칼창 단창으로 나왔지만 나는 네가 모욕하는 여호와의 이름으로 왔다. あなたは剣と槍、投げ槍を持ってくるが、私は万軍の主の皆に向かって立ち向かうと言っていました。 전 세계 여호와가 하나님을 증거하겠다. 全世界に主が神であるということを証明すると告白したんです。 대단하죠. 여러분 조금만 기도하면 그런 응답 와요. 大したものである雑貨の祈りがそのような信仰を生み出していきます。 기도 그렇게 많이 안 해도 흔들리지만 않고 축복 누리고 있으면 그렇게 돼요. たくさんの祈りというより揺れない、その信仰を持った祈りがそのようなことになっていきます。 참는 게 아닙니다. 누리는 겁니다. 我慢ではなく祈りは味わうことです。 오늘 구원은 칼에 있지 않고 여호와의 손에 있음을 증명하겠다. 救いがこの剣にあるものではなく主の御手にあるということを証明すると言いまし 자, た。 다윗들이 한 고백이요. ダビデの告白です。 그러면서 오늘 여호와께서 네 목을 내 손에 붙이셨느니라. そして主はあなたの首を私に渡されたっていうふうに言いました。 저도 얘기했지만 너는 죽었다 이 말이요. ということはあなたは今日死んだっていうことです。 너는 오늘 끝이다. あなたは今日おしま 그 いだって 말인데 いうことです。 아주 신사답게 시인답게 얘기해서 여호와께서 네 목을 내 손에 붙이셨느니라. 어렵죠 좀 이게. ダビデは詩人であり紳士でありますから非常にそういう詩的に表現したと思います。 자, 이 시간표를 보고 다윗이 준비한 게 있어요. それではこの時刻表までダビデが準備してきたことがあります。 뭘 준비했냐? どんなことを準備したのでしょうか。 사무엘상 17장 40절입니다. 第一サムエル17章42節です。 돌멩이 매끄러운 거 5개 줍니다. 滑らかな石5つを用意したのです。 그래서 이거 골리앗 가기 전에 준비했어요. 実はこの滑らかな石っていうのはゴリアテの前に行く前から持っていたものです。 5개를 왜 준비했냐? なぜ5つを準備したか。 아무리 골리앗이 창을 들고 방패를 들고 공격해 와도 이 5개면 충분해요. どんなに剣や槍、投げ槍で攻撃したとしても彼にとって石5個あれば十分だと思ったのです。 다윗이 신앙 고백을 한 거에 마찬가지 이게 떨어지자마자 던진 거예요. 信仰の告白をダビデがした瞬間すぐに石を投げたのです。 예, 그 자리에서 바로 쓰러진 겁니다. すぐにゴリアテは倒れました。 사무엘상 17장 51절 보면요. 다윗이 두 번째 한 일입니다. 第一サムエル17章51節にまたダビデの2つ目の内容があります。 골리앗이 쓰러졌을 때 그 머리를 잡고요. 베잖아요. 実際にゴリアテが倒れた時にその頭の部分を切り 이걸 裂いていきま 베가지고 す。 갖고 오는 겁니다. そしてその部分頭部を持っていくんです。 놀랄 일이죠. 驚くことです。 사무엘상 17장 55절에서 57절입니다. そして第一サムエル17章55から57。 자, 이 골리앗 목을 딱 들고 오니까 이때 사울왕이 너무 놀란 거예요. このようにゴリアテの頭を持ってきてこさせられたのでびっくりしました。サウローは。 사울왕이 뭐라 했습니까? そしてサウローはこう言いました。 이 다윗은 누구냐? 一体あなたは誰なのかと。 아니 골리앗 머리를 들고 왔으니까. ゴリアテの頭をこうやって持ってきたわけですから。 더 웃기는 건요. 살인관을 불렀어요. もっと言う補足で面白いのは司令官を呼んだの 야 です。 살인관을 불러가지고 얘가 누구냐? 司令官に対してこの子は一体誰なのかっていうふうに。 그러니까 살인관이 뭐라고 대답했습니까? 司令官はこう言います。 예, 정말로 여호와 당신의 사심을 놓고 맹세하는데 내가 모른다. 実際に私はあなたに誓って言いますが一切私は知らない子ですっていうふうに言いました。 이만큼 인간들은요 흙것을 보고 삽니다. それぐらい周りの人々は無駄なことを見て生きているのです。 분명히 옛날 얼마 전에 다윗은 궁중의 찬양사로다가 찬양한 적이 있어요. 実際にダビデはこの宮廷神殿の中に入って賛美をしていたものであったのです。 사울에게 붙은 악신이 떠나갈 정도로 찬양을 そ 했다니까요. の賛美の歌声を通してサウロにあった悪霊が離れるくらいのものだったのに、 그런 것도 뭐 정상적인 것 같으면 이게 목 들고 오면요 사울왕이 보고 너구나 그래야 될 거 そしたら 아니에요. 正常な王でありましたらそれを顔を見てあの聖歌隊のあなたでしょっていうふうにならなくてはなりません。 쳐다보지도 않은 거지. でも一切興味がなかったわけです。 그때 다윗이 한 얘기입니다. その時にダビデはこう言いました。 이 골리앗 목을 딱 갖고는요 이 얘기 안 했습니까? 여호와의 종 베들레헴 사람 이새의 아들입니다. ゴリアテの頭をこう下げながらあなたのしもべ主のしもべベツレーム人エッサイの子です。 반드시 시간표입니다. 必ず時刻表は来ます。 지금부터 여러분이 흔들리지 말고 흙끝 쳐다보지 말고 조금만 기도하면 이 응답이 와요. これから無駄なことを考えずに若干祈る奥義を持って焼けばこのような答えを得るようになります。 자, 여러분에게 이제 성공하고 나면 더 필요한 승리하는 응답을 하나님 주시게 됩니다. 今度は成功した時により多くの勝利を収める神の恵みが必要だと思います。 이까지를 꼭 가지고 있어야 돼요. 必ずこの3つまで持っていかなくてはなりません。 자, 여러분이 이제 성공하게 되면은
많은 이제 문제들이 따라옵니다. 成功した後は、それでもたくさんの問題が来ます。 여러분 성공하고 나면은 별거 아닌 것들이 막 공격해 옵니다. また成功した後は、その座にいますと、いらない理論でいろんな角度から何かが来ます。 여러분이 성공하고 나면 작은 일 했는데도 이게 막 무슨 영향이 오가고 합니다. 成功者になりますと、些細なことも大きな影響を及ぼしてしまうようになります。 이때 막 어려움이 막 따라왔죠. その時にも苦しいことがまたついてくるんです。 다윗은 이때도 전혀 흔들리지 않은 이 기도의 축복을 누렸어요. ダビデはこの時全く揺れない祈りの奥義を味わいました。 여호와는 나의 목자시니 내가 부족함이 없다. 主は私の羊飼い、私は乏しいことがあります。 고생을 안 한 건 아닙니다. 사망의 음침한 꼴짝이 다닐지라도 괜찮다. 苦労していないわけではありません。死のその谷間を歩くことがあってもと言われました。 이게 다윗이 한 진짜 승리입니다. これがダビデが言う誠の勝利であります。 그러고는 역대상 29장 10절 14절에 성전 지을 준비를 완전히 마친 겁니다. そして第一歴代29章10から14節に神殿建築のすべてを完備させたのです。 심지어 다윗은 나이가 많아가지고 사무엘하 16장 5절에서 18절 사이 보면은 중요한 거 나오잖아요. そしてこのようにダビデは年老いて第2サムエル16章5から14節に重要な内容が記録されています。 갑자기 왕궁 안에 막 반란이 일어났잖아요. 突然王宮の中に反乱が起きました。 그것도 아들 압살롬이 반란이죠. しかも自分の息子アブシャロムに乗っての反乱です。 다윗은 그것까지도 승리로 만듭니다. しかしダビデはその状態をもう勝利へと挽回させます。 그러나 다윗을 보면서 기도의 사람이다. そしてダビデを見て誠に祈りの人だっていうふうに思います。 갑자기 자기 아들이요, 이 못된 군인들에게 속아가지고 반란을 일으킨 거예요. 突然自分の実の息子が悪いいろいろな家臣たちの言葉を聞いて反乱を起こしてしまいました。 이게 아버지 죽이겠다고요. 왕궁으로 쳐들어왔다니까요. しかも自分の父親を殺すっていうことで王宮の方にまで入ってきたのです。 여러분 아시다시피 다윗은 전쟁을 하는 장군입니다. 皆さんも知っている通りのダビデは戦争を行う軍人であります。将軍です。 사실상 자기 아들 안 죽이려고 도망하는 겁니다. そこで実際的にその場面を見ますと息子を殺さないために逃げていくんです。 도망가면서 부탁했잖아요. 절대 압살롬 죽이지 말라고. 逃げながらお願いしました。絶対アブシャロムを殺してはならないと。 그래가 지금 도망가는 겁니다. そして逃げていきます。 너무 급하니까 맨발로 도망을 지금 막 あ 하는. まりにも急いでいたので裸足で逃げていきまし 이제 た。 기드론 시내를 건너는데 요때 나타난 인물이 시므이라는 인물이에요. そこでキデルの市内のところを渡ろうとした時に現れたのがシムイです。 이런 인간들 많아요. で、こういう人たくさんいると思います 이제 。뭐 다윗이 실패하는 줄 알고 막 저주하고 욕하고 막 그래요. まるでその姿がダビデが失敗してるかのように見えたのでシムイをはじめ多くの人は呪いの言葉をかけました。 지금 안 그래도 지금 어려움 당해 가는데 말이요. 옆에 있던 장군들이 당장 죽이려고 했잖아요. ただでさえ大変なのに横にいた将軍たちがシムイの方を殺そうとしました。 내 같아도 여러분 그는 그랬겠죠. 저 인간 당장 죽이라 저거죠. 私もそうです。私が多分自分の味方の人にかそうやって言われたらすぐにあの人を殺してしまいましょうと言ったと思います。 그때 다윗의 말이 나옵니다. でもダビデはこう言いました。 괜찮다고 했습니다. 大丈夫だと言ったのです。 하나님이 시켜서 하는 게. 構わない。彼がやってることもあれも主から許されたことだと言い 다윗이 ました。 대단해요 보면은. 大した人だと思 자, います。 하나님이 시켜서 하는. 神が許されたことである。 그래서 또 뭐라 합니까? そしてまたこう言います。 내 속에서 난 내 아들도 내게 저렇게 하는데 하물며 시므이겠냐. 私の実の子も私にこうするのにシムイなんてっていうことです。 그리고 아주 중요한 말을 했어요. そこでまた重要な言葉を言います。 자, 하나님께서 아시고 나에게 은혜를 베풀 것이다. 神はこの状態すべてをご存知の上で私に恵みを与えてくださるであろう。 이 말은 다윗이 뭔가를 알은 거죠. これはつまりダビデは何かを知っていたという告白です。 오히려 왕궁을 든든하게 정리해놓고 가게 되는 겁니다. なおさらこの判断の中、この王宮を固く立ててくれたのです。 자, 여러분은 오늘부터 이제는 편안한 기도도 시작해야 되지만은 진짜 기도를 시작하세요. じゃあ楽な祈りも序論でお話ししましたが、本当の祈りをこれから始めていただきたいと思います。 정말로 뉴 에이지 단체를 넘어설 만한 기도. これからニューエイジを上から超えていくようなそんな祈りが必要です。 앞으로 프리메이션 살리고 유대인 살리고 다 살릴 만한 기도. フリーメイソン、そしてニューエイジや多くのユダヤ人を生かす祈りをしてください。 여러분이 지금부터 세 가지 기도하세요. そのためには今から3つの祈りが必要です。 나는 내가 하는 일을 가지고
하나님의 영광 돌리는 최고의 기도의 사람이 될 것이다. 私は自分がしているこの仕事を通して神に栄光を捧げる最高の祈りの人になる。 그렇죠. そうしてください。 여러분은 나는 이 분야를 가지고 승리할 최고의 기도의 사람이 될 私 것이다. はこの分野の中で最高に栄光を捧げる最高の祈りの人になる。 저는 그렇게 기도하고 있습니다. 私はそう握っています。 전에도 얘기했습니다만 착각인지 모르면 저는 제일 기도 많이 한다고 생각하고 합니다. 하루 종일. 以前も申し上げました。錯覚かもしれませんけれども、一番多く祈っているっていうふうに思っています。 두 번째 기도하세요. では、二つ目の内容です。 내가 하는 업, 사업, 직업을 가지고 하나님께 큰 영광 돌릴, 응답받을 최고의 전도의 사람으로 살 것이다. 自分がやっている業です。学業でも事業でも、その業を通して最高の伝道で栄光を捧げる。 기도 많이 하세요. たくさん祈ってください。 그리고 세 번째 기도하세요. 3番目の祈りです。 나는 제일로 응답받아서 하나님께 최고로 영광 돌리는 최고의 헌금을 드리는 사람으로 살도록 할 것이다. 私は最高に応えられ、最高の献金を捧げるものになるっていうふうに祈ってください。 예, 사실 이게 다윗의 기도입니다. 実際これはダビデの祈りです。 근데 그대로 응답되어졌어요. しかしその通りに彼は答えられました。 특히 우리 렘넌트는 그래야 で 됩니다. 特にレブナントの皆さんがそうならなければなりません。 그런데 이게 여러분이 예배 드릴 때도요. 그냥 예배 드리면 아무 재미없어요. 그들은 뭐 그냥 설교 그냥 듣는 것밖에 안 돼요. 礼拝中もただで礼拝を捧げるっていうことは、ただ普通に説教を聞いてるっていう、その感覚で終わってしまいます。 여러분이 이게 그 기도 속에서요. 이 참 행복 누리면서 이 설교 예배를 드리면 굉장한 그 시간도 효과 납니다. 祈りの中でこの礼拝を捧げました。その瞬間が一番幸せな瞬間です。 여러분이 뭐 멀리 여행을 가거나 갈 때도 진짜 이게 기도의 축복 능력을 누리면서 가면 굉장한 응답과 은혜를 받게 돼요. 遠くの旅行で出かけるとしても、祈りの奥義を持って行ったり来たりしたら大きな答えを得られるようになります。 그래서 여러분이 지금부터 당연히 승리하고 당연히 건강을 얻는 축복이 있기를 예수님 이름으로 축복합니다. これから当然勝利をし、当然健康になる、そのような祝福の人になってください。 기도하겠습니다. 하나님께 감사드립니다. 神様感謝いたします。 오늘 건강의 시간이 되게 今 해주옵소서. 日健康な幸いな時となりますよう 참 に。 기도의 시간이 되게 誠 해주옵소서. に祈りの時となりますように。 참된 행복을 얻는 시간이 되게 誠 해주옵소서. の幸せを得る時となりますよう 참 に。 능력을 가지는 시간이 되게 誠 해주옵소서. の力を得る時となりますように。 예수 그리스도 이름으로 イエス 기도하옵나이다. キリストの皆にお声をお許しします。アーメン。